మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో సంస్థ ద్వారా ఇన్స్టాగ్రామ్ ఫాలోవర్స్ అందరికి, యూట్యూబ్ సబ్స్క్రైబర్స్ కి, మమ్మల్ని ఆదరిస్తూ మా వీడియోలను చూస్తూ లైక్ చేస్తూ షేర్ చేస్తున్న వాళ్ళందరికీ మా సంస్థ ద్వారా ప్రత్యేకంగా నూతన సంవత్సర శుభాకాంక్షలు. 2025 సంవత్సరం మమ్మల్ని ఎంతగానో ఆదరించి ఇంత పైకి తీసుకొచ్చినందుకు అందరికీ చాలా ధన్యవాదాలు తెలుపుతున్నాను. ఈ 2026 సంవత్సరంలో మరిన్ని నూతనం అంటే ఇంకా నూతనమైన ఆలోచనలతో మీ ముందుకు మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో సరికొత్తగా పరిచయం చేస్తామని మేము హామీ ఇస్తున్నాం. ఈ నూతన సంవత్సర మొదటి రోజున పెళ్లి కోసం చూస్తున్న వారి జీవితంలో నూతన అధ్యాయం మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో నుంచి ప్రారంభం అవ్వాలని, మీ జీవితంలో నూతన అధ్యాయం కోసం మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఎప్పుడు సిద్ధంగా ఉంటుందని మీకు సాదరంగా మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఈ నూతన సంవత్సరంలో మరికొత్త ప్రత్యేకంగా ఆహ్వానం పలుకుతుంది. ఇంకెందుకు, పెళ్లి కోసం టెన్షన్ ఎందుకు దండగా, తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా వెంటనే వచ్చేయండి.